আবার বিচ্ছু ফালিতা, কেউ যুদি কথা মানে না তে তারে শাস্তি দিতা। মাত বুঝছইন নি কিতা কইছি? এক কিতাবো লেখছইন, মুসাতা যেনো আছলা গাড়া, খিল মারিয়া থইছে, অনো আনি সাপ বিচ্ছু ছাড়িছে, অতায় কামড়াইয়া মারছে। আর এক কিতাবো লেখছইন, তানে এক ঘরো হারাইয়া তালা মারি দিছে, বারে দিয়া। আর অতায় অনো কামড়াইয়া তানে মারছে। অতায় অনো কামড়াইয়া কিতা করছইন? মারছইন। কত আজাবে মউত অইছে, কত আজাবে মউত অইছে। এর বাদেও আল্লার বন্দিয়ে দৌলতে ইমান থাকি হরছইন না। আমরা সাধারণ ইন্দিরাবাস এখানোর, হ্যাঁ, আর নাইলে আপনার অউ রাস্তার টেকা, আর নাইলে তারাফাম এগু আপনার জিও করতাম করিয়া, হ্যাঁ, আপনার 90,000 মাত মাতা লাগলে মাতিলাইমু, ইমান বেচা লাগে বেচিলাইমু, ঠিক কিনা? হুনছইন আপনারা? না আমার মাতে বেজার অইতরা আপনারা? আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, অত মারছে, হ্যাঁ, মুসাতারে বেগুনা বাইচ্চাও মারছে, মারিয়া গেছে ঘরো, আর গিয়া আসিয়ারে কর, আইজ দুগ্গুর কাম শেষ করি আইছি। আসিয়ায় কইলা, "তুমি বড় নাফরমান স্বামী, তুমি বড়, হে, আপনার ফাত্তরর দিলালা মানুষ, তুমার দিলর মাঝে এক জরা মায়া দয়া নাই, তুমি দুধর বাইচ্চা মারলায়, তার মারেও মারলায়, কিতার লাগি তুমি মারলায়? আরে স্বামী, তুমি কিতার লাগি তারারে মারলায়?" ফিরাউনে উঠিয়া কইলো, "ইতায় তো আমারে আল্লাহ মানইন না।" আসিয়ায় কইলা, "তুমি কিওর আল্লাহ?" কইলো রে, ফল্লা মারক ফরমাদো, এ? এখন বেটিয়েও কয়, "তুমি, আমি কিওর আল্লাহ?" বিলে, "আসিয়া, তুমি আমারে আল্লাহ মানো না নি?" বিলে, "না, তুমারে আমি আল্লাহ মানি না। আমার আল্লাহ অইলা মুসা আলাইহিস সালামর আল্লাহ।" বড় করি কউক্কা সুবহানাল্লাহ। অউ কইলো আসিয়ারে, বিলে, "হুনো, 1 লাখ বেটিন থাকিয়া, 1 লক্ষ বেটিন থাকিয়া বাছিয়া আমি তুমারে শাদি করছি।" অত খুবসুরত আছলা আসিয়া। হ্যাঁ, আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, এলকুর বেটিন যেলা আপনার গু বিষ্টা আলতা, শুয়রর তেল দি আপনার বানায় না নি, কিতা কিতি লাগাইয়া সুন্দর অইন, ইলা নায়। তাইন তান এমনেউ আপনার সুন্দর আছলা। ফিরাউনে কর, 1 লাখ বেটিন্তর মাঝে আসিয়া অলা সুন্দর আর খুবসুরত বেটি আছলা। তুমারে আমি চাইয়া বিয়া করছি, শাদি করছি, তুমার কামর লাগিয়া আমি হাজার হাজার ফুড়িন আনিয়া ঘরো থইছি, এর বাদে তুমার লাগি বাদশাহী সিংহাসন বানাইয়া থইছি। আইজ তুমি যুদি আমারে আল্লাহ কও না, তা অইলে ইতা সব থাকি তুমি বঞ্চিত অইবায়। আসিয়ায় কইলা, "আনতা খাজিন।" খুব বড় করি কউক্কা সুবহানাল্লাহ। আমার ভাইয়াইন অকল, আমার দুস্ত অকল আর বুজুর্গ অকল, আসিয়ায় কইলা, "আমারে বঞ্চিত করো, আমারে মারো, কাটো, বাটো, যেতা তুমার মনে চায় করো, কিন্তু আমার আল্লাহ অইলা মুসা আলাইহিস সালামর আল্লাহ।" কউক্কা সুবহানাল্লাহ। আমার দুস্ত অকল আর বুজুর্গ অকল, অউ হে পুলিশরে অর্ডার করলো, বিলে, "যাও, ধরিয়া আনো গি যাও।" অতদিন গিয়া আনলা ইতায় আগুয়াইয়া, মাতটা বুঝবা বালা করিয়া। বাদশার বউ বাদশা নানি, বাদশার বউ বাদশা নানি, মাতইন না গি আপনারা? অতদিন গিয়া আগুয়াইয়া আনলা, আর আইজ পুলিশরে অর্ডার অইলো, "ধরিয়া আনো গি যাও।" ইতা একটা তাজ্জুবর ব্যাপার নায় নি? পুলিশে তো ডরাইলিলা, "ইয়া আল্লাহ, ম্যাডামরে গিয়া কিলা আনতাম, এ?" ইতা তো একটা ডর ভয় তারার দিলো আইছে। বাদশায় অর্ডার করছে, "তুমরা ডরাইও না, আমি যে হুকুম করছি ওটা জলদি তুমরা করো গি যাও।" এখন তো বাদশার আদেশ, অর্ডার মানা লাগবো না নি সাব? অউ গেছইন তারা। গিয়া আসিয়ারে ধরিয়া, হ্যাঁ, আত পাও বান্ধিয়া বাদশার সামনে আনছইন। আনিয়া কইলো, বাদশায় বিলে, "তান মুখটা সিংহাসন মুখা করো, যে ঘরো তাইন থাকইন বাদশাহী তখত মুখা, হয়তো অখান দেখিয়া তান দিলটা ঘুরি যাইতো পারে।" অউ সিংহাসন মুখা করছে, করিয়া কইলো, "তুমি আমারে আল্লাহ কও।" আসিয়ায় কইলা, "আরে স্বামী, আরে স্বামী, আমার জান যত সময় ভিতরে আছে, আমি যত সময় দুনিয়ার জমিনো জীবিত আছি স্বামী, যত সময় আমার জান কলিজা ভিতরে আছে, অত সময় পর্যন্ত আমি তুমারে আল্লাহ কইতাম নায়। আমার আল্লাহ অইলা মুসা আলাইহিস সালামর আল্লাহ যাইন এইন।" বড় করি কউক্কা সুবহানাল্লাহ। নাফরমানে অর্ডার করলো, "আসিয়ারে উলঙ্গ করো।" কিতাবো লেখছইন, এক হায়াআলা মানুষ যুদি অয়, শরমআলা মানুষ অয়, নমাজি মানুষ অয়, দিনদার মানুষ অয়, আর তারে যুদি কয়, "তুমি বুয়ালিফার বাজার লেংটা অও, উলঙ্গ অও", অইবো নি কুন চাই? অইবো নি? মাতইন না কিতা লাগিয়া? অইতো নায়, 1 কোটি দিলেও অইতো নায়, 1 কোটি দিলেও অইতো নায়। কইবো, "না, আমি অইতাম নায়।" পয়লা আসিয়ারে উলঙ্গ করছে, তফসিরর মধ্যে লেখইন, লেংটা করিয়া উলঙ্গ করিয়া ফিরাউনে কইছে, "ও আসিয়া, তুমারে আমি জরির কাপড় দিয়া, রেশমি কাপড় দিয়া, মানে আবরু করমু, তুমি আমারে আল্লাহ মানিলাও, তুমি আমারে খুদা মানিলাও, তুমি আমারে মাবুদ মানিলাও।" আসিয়ায় কইলা, "আরে স্বামী ফিরাউন, তুমি আমারে লেংটা করো, চাই মারো, কাটো বাটো, তুমার মনে যা চায় তা করিয়া লও, আমি তুমারে আল্লাহ কইতাম নায়, আমি তুমারে স্বামী কইছি, জীবনে আমি আল্লাহ কইতাম নায়।" অখান কইতে না কইতে খুব মারছে। আমি বাট্টি করিয়ার, যেটা হাদিস পড়ছিলাম, হবায় যাইতাম চাইয়ার, বাট্টি করি কইয়ার, আমার ভাইয়াইন অকল, খুব মারছে, ধরছে, মারার বাদে দীর্ঘ সময় আসিয়া জমিনো পড়িয়া রইছইন, বেহুশ থাকছইন ভাই। আসিয়ার হুশ আসলো না জমিনো, আসিয়া আপনার বেহুশ হালতর মধ্যে পড়া রইছইন ভাই। হুশ আওয়ার বাদে, আসিয়ার হুশ আওয়ার বাদে হে জিকাইলো, "দেখো, দেখো, আমি তুমারে বালা ডাক্তার আনিয়া, বালা ডাক্তার আনিয়া আমি তুমার চিকিৎসা করমু, তুমার এলাজ করমু, তুমি আবো আমারে কও।" কইছইন, "না, তুমারে আমি আল্লাহ কইতাম নায়।" বড় করি কউক্কা সুবহানাল্লাহ। অউ তফসিরো লেখছইন, আপনার পাতলা ব্লেড আনছে, ব্লেড, পাতলা ব্লেড আনছে, আনিয়া আর পাতলা করিয়া খালিছে তানে আস্তা মানু। আস্তা মানু খালিছে, খালিয়া, খালার বাদে ই সময় আসিয়ায় খালি কাফিতরা। আসিয়ায় খালি কাফিতরা, শরীলো একটা কাফ ছুটিছে আপনার। আসিয়ার শরীলো একটা কাফ ছুটিছে। অউ সময় আসিয়ারে কইছে অখান, বিলে, "আবার তুমার চামড়া আমি ঠিক করি লইমু, তুমি আমারে আল্লাহ কও।" তফসিরে রুহুল মানির মধ্যে লেখছইন, আসিয়া উঠিয়া কইছইন, "আরে স্বামী, আরে স্বামী, এখন আমার দুনিয়া থাকি যাবার সময় অইগেছে, আমি তুমারে কুনু অবস্থাতে আল্লাহ কইতাম নায়। আমার আল্লাহ অইলা মুসা আলাইহিস সালামর আল্লাহ।" বড় করি কউক্কা সুবহানাল্লাহ। অউ সময় তফসিরো লেখছইন, মরিচ আনিয়া আপনার পানির মধ্যে ডুবাইয়া আসিয়ার শরীলো দিছে, আসিয়ার শরীলো দিছে। অউ সময় আসিয়ায় কান্দি কান্দিয়া, "রাব্বি ইবনিলি ইনদাকা বাইতান ফিল জান্নাহ।" সূরায়ে তাহরিমর মধ্যে এই আয়াত আছে, ওটা পড়ছইন আসিয়ায়। যার অর্থ অইলো, যার তর্জমা অইলো, মতলব অইলো, আসিয়ায় কইছইন অখান বিলে, "আল্লাহ, যে ফিরাউনে আমারে ঘর থাকি ধাক্কা মারি বার করছে, আল্লাহ, আমারে আর তুমি ইগুতার ঘরো হারাইও না। আল্লাহ, আমি জমিনো অইন্য কুনু জামাই চাইয়ার না। আল্লাহ, আমি জমিনো অইন্য কুনু স্বামী চাইয়ার না। আল্লাহ, আমি তুমার দ্বারো বেহেস্তো আমি ঘরখান চাইয়ার।" ই দোয়া করার বাদে আল্লাহ অলা খুশ অইছইন, অলা খুশ অইছইন, দোয়া যেমনে করছইন, আর অউ সময় আপনার আসিয়ার ইন্তেকাল অইগেছে গিয়া। আসিয়া আপনার দুনিয়া থাকি বিদায় নিছইন, আর আল্লাহ এই দোয়া করার কারণে অলা খুশ অইছইন, অলা খুশ অইছইন। আমার মা বইন অকল, আমার ভাইয়াইন অকল, খিয়াল করউক্কা, আসিয়ায় ফিরাউনে ঘর থাকি বার করার বাদে তার ঘরও চাইছইন না, দুনিয়াত অইন্য জামাইও চাইছইন না। আমরার বেটিন্তরে যুদি ইলা জামাইয়ে কয়, "যা, যা, বারো, হ্যাঁ, তোর বিজালা যারা যার না," কইবো উঠিয়া, "তুই একগে খেদাইলে আরো হাতগু আছে।" হ্যাঁ, আর নাইলে 13গু আছইন কইবো। আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, আরো ফিরিয়া মারতেও পারে, ফিরিয়া মারতেও পারে। আমার দুস্ত অকল আর বুজুর্গ অকল, অউ কিতাবো লেখিতরা, নবীজি যেবলা মেরাজো যাইতরা, তফসিরে রুহুল মানির মধ্যে লেখিতরা, নবীজি যেবলা মেরাজো যাইতরা, যাইতে সময় আখতা এক জাগাত গিয়া গুড়া দম লাগছে। জিব্রাইল আলাইহিস সালামরে আল্লার রসুলে জিকাইছইন, আল্লার রসুলে জিব্রাইল আলাইহিস সালামরে জিকাইছইন, "ভাই, ইনো কান থাকি খালি আতরর সেন্ট আয়?" থুড়া খিয়াল করো চাই। নবীজিয়ে তো জানবার কথা নায়, নবীজির ইলমে গাইব আছলো না। আল্লায় যেখান কইছইন, অখান নবীজিয়ে কইছইন। আল্লায় যেখান নবীজির দিলো ঢালিয়া দিছইন, অখান নবীজিয়ে কইছইন। আল্লায় না কইলে নবীজিয়ে কুন্তা কইছইন না। আল্লায় না কইলে নবীজিয়ে কিচ্ছু কইছইন না। মাত ইখান বুঝছইন নি কিতা কইছি? আল্লায় যেখান নবীজির দিলো ঢালিয়া দিছইন, অখান, হ্যাঁ, নবীজিয়ে কইছইন। অউ জিব্রাইল আলাইহিস সালামরে আল্লার নবীয়ে জিকাইরা, "বা ইনো কান থাকিয়া আতরর সেন্ট বারইয়ার, বড় বালা লাগের, থুড়া দম লাগো।" অউ জিব্রাইলও দম লাগছইন, নবীজিও দম লাগছইন। হ্যাঁ, জিব্রাইলও দম লাগছইন আর আল্লার রসুলও দম লাগছইন। আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, থুড়া দুরূদ শরীফ পড়উক, আল্লাহুম্মা সাল্লি আলা। আচ্ছা, ঠিক আছে। হ্যাঁ, থুড়া দিলা, থুড়া দিলা। ভাইসাব বালা আছইন না? ভাই সব বালা। আচ্ছা। থুড়া দিলা ভাইসাব, দিলা। আর থুড়া আরেক কাপ চা। আমি তো মাদ্রাসা থাকি আইছি না, তো থুড়া কাপ চা।